또 다른 원인에 의한 기침 치료 사례도 소개해 주시죠. 네, 이번엔 이제 스트레스에 의한 기침입니다. 복잡한 세상, 경쟁이 심한 세상을 살다 보니까 얼마나 스트레스가 많겠습니까? 네. 직장인은 직장인대로, 또 수험생들은 수험생대로, 대학생은 대학생대로 스트레스가 엄청 많겠죠. 근데 이 스트레스에 의해서 만성 기침이 옵니다. 이를 기소라고 합니다. 기소. 그래서 이 스트레스에 의한 기침을 기소라고 하는데 이것도 이런저런 치료를 해도 잘 안 되는 기침 중에 하나입니다. 왜? 스트레스에 의해서 기침이 온다는 것을 생각할 수 있는 사람이 많지가 않거든요. 이것은 생긴 대로 병이 온다는 차원에서 접근하지 않으면 사실상 진단도 어렵고 치료도 어려운 기침이기 때문에 만성적으로 오랫동안 고생을 하는 것입니다. 특히 여성들이 스트레스에 의해서 생긴 스트레스성 기침인 기소로 고생하는 경우가 참 많습니다. 물론 남성들도 스트레스를 많이 받지만 여성들은 특수하기 때문에 스트레스에 노출돼서 기침이 오는 경우가 더 많다 이런 얘기입니다. 현대인들이 스트레스를 받지 않기란 참으로 어려운 건데요. 그래서인지 스트레스성 기침을 하시는 환자분이 많은 것 같습니다. 참으로 많습니다. 이 스트레스성 기침이 잘 놓치기가 아주 쉬운, 그러니까 만성화되기 쉬운 그런 기침입니다. 특히 남성들보다 여성들한테 많이 나타나고 기소도 이런저런 치료를 해도 잘 안 돼서 오랫동안 만성화되는 경우가 많은 기침 중에 하나가 되겠습니다. 이 기침은 특히나 생긴 대로 병이 온다는 관점에서 접근을 하는 것이 치료하기 좋다고 박사님께서 말씀을 해주셨는데 네. 그렇다면은 어떤 생김새를 가진 여성분들이 스트레스성 기침 때문에 고생을 하시나요? 네. 여성 중에서 얼굴이 각이진형을 기과라고 그랬죠. 기과는 기병이 오죠. 그러니까 기소가 올 수가 있는 거예요. 그래서 얼굴이 각이진 여성, 피부가 까무잡잡하면서 거칠은 사람, 코가 크고 오똑하면서 코에 살이 없는 여성, 이런 여성들이 특히 기소가 많이 오는데 우리 임상적으로 볼 때 이런 여성들은 특히 눈물을 잘 흘려요. 툭 하면 눈물 흘려요. 신랑이 뭐라 그러면 또 훌쩍거려요. 그러니까 신랑이 또 우냐? 이럽니다. 이렇게 생긴 여성들은 기과형이라고 하고 기가 실하다고도 합니다. 그래서 기병이 잘 오기 때문에 기소에 노출될 가능성이 많습니다. 이런 여성들은 집에 있으면 답답해서 못 베깁니다. 밖으로 나가야 하는 체질입니다. 그러나 남자들 중에는 여자를 꼭꼭 묶어놓는 남성들이 많아요. 그거 바보죠. 여자 나가서 활동하고 오고 스트레스 풀고 오면 얼마나 집에 오면 더 잘할 텐데 그걸 몰라요. 그 남자들이 바보라고. 산후에 우울증 겪는 여성들도 대체로 이렇게 얼굴이 각이진 여성들이 많습니다. 몸이 안 좋으니 바깥에 나갈 수도 없고 집에 있자니 숨이 턱턱 막히기 때문에 내가 이렇게 살아야 하는가 하는 이러한 생각이 많이 들고 나 혼자 뒤처지는 듯한 이런 느낌이 들어서 산후에 우울증을 겪는 경우가 많은 것입니다. 이 남성분들 경우에도 기과형 생김새를 가지신 분들이 계신데요. 네. 그렇다면 기과형 남성분들도 이 스트레스성 기침 때문에 고생하실 수 있나요? 네, 질문을 잘하셨습니다. 남녀가 다릅니다. 남성이 얼굴이 각이졌다면 기가 허한 겁니다. 여성이 얼굴이 각이지면 기가 실한 겁니다. 그래서 남성들은 물론 스트레스를 많이 받지만 스트레스에서 오는 기침은 잘 오지 않습니다. 그래서 여성들이 기가 실하고 기는 화의 싹이기 때문에 스트레스에 의해서 기소가 잘 오는 것입니다. 물론 남성들도 스트레스의 기침이 아주 가끔 있기는 합니다.
이 박사님께서 스트레스성 기침 때문에 고생할 수 있는 생김새에 대해서 말씀을 해주셨는데